兼二哥，摸蜊兼洗褲，這句耳熟能詳的台灣俚語，但是對現今生活在都市裡的我們，卻是那麼的遙不可及啊！總感覺那是一段好久好久以前的故事，因為那可能是上一代的長輩們才有的兒時回憶及樂趣。花蓮，一個地處台灣最東部的美麗山城，在沒有工業污染的環境下，有著眾所皆知的山城景色，同時卻也孕育著那俗稱好水的大小河川，生生不息。如今就在這自然天成的好地方，人壽霧峰的壽豐鄉裡，黃金蜆也在這無污染的沙床裡靜靜地成長茁壯，個個粒粒飽滿。陽光下更透露著那一身美麗的橙黃，彷彿在說著「我是最好的」。 這壽豐鄉吼，毋淨講這，恁仔這位吼，主要講這位个水質，水質个，有畜魚仔啊，這兜這个所在好，對這位當多人乜當好來這，恁仔壽豐這位尞啊，因為壽豐這位吼，佢這位吼，就算兩隻山當近，啊毋過當近佢這歸个風景攏當靚啊。毋淨講恁仔這位大家當好來這壽豐這，這位大家吼就當好來這位戴，乜有當多人對西部對這位買地對這位戴，啊就當多人來這豐田啊、壽豐啊這帶，壽豐鄉這帶吼，攏當靚當好搞。啊大家就講，來到這位吼，細人仔吼，就實在放棄，大人就做人大人，自家去講事情，啊細人仔自家該位走這位尞吼，像這水吼，攏這位个水淺淺个，細人就在石頭下，就得得去捉蜊仔啊，吼，捉魚仔啊，這就係恁仔這壽豐鄉吼，摎別位較無麼个共樣个地方。 午後的陽光照映著聳立的青山，時而飄過的白雲是潔淨而無瑕的。當我們的工作小組踏著期待的心情，來到這個眾人口中所說的「一兼二哥，摸蜊兼洗褲」的好所在之後呢，映入眼簾的便是那一張張從外地遠道而來的朋友們，在一陣陣彼此痞落的笑聲中過後，臉上所展露出的喜悅和滿足，突然間，那只能由老人家口中所得知的感覺，就好像時光倒流般的浮現於眼前。望著那一張張滿足而快樂的臉龐，我想這是蔡大哥最美麗的收穫吧。 其實我們這裡比較得天獨厚的，就是說這是一個天然的湧泉，啊，天然的湧泉。這邊的池塘啊，你水跟它放乾以後，你看差不多2天它自己又滿起來了。所以這個啊，泉水非常的豐富，那水質很乾淨啊，很乾淨。那當然靠這種天然的條件還不行啊，還是要需要一些努力。那以前呢，通常就是說，你養出來的，今年養的蜊仔很漂亮，啊，那怎麼養漂亮的不曉得，啊，那這個變成養漂亮的蜊仔要靠一點運氣。那現在我們這個做了這種深入的研究以後，對蜊仔的它所需要的一個環境啊，那我們就去造就它這樣的一個啊，它需要的環境，它需要的這個水質啦，啊。 不過，可別以為這樣就結束了哦。咱們細心的蔡大哥還特別為遊客精心設計了一道道的蜊仔大餐，看著自己所撈上來的蜊仔，在廚房師傅的手裡變成那味美可口且豐富的佳餚時，肚子早已不爭氣地抗議起來了。你看他們吃得多開心啊！啊，好了，我不跟你們多說了，我也得趕快去吃上那一口才行。哎，等我啦，哎。 基本上以一個農漁民來講，要跨入這種休閒產業，我想那是很專業的東西。那我們很自然的啊，這個能夠順勢而為啊，是不是？比如像摸蜊仔，事實上會有這個休閒的產業，也是這樣的一種產物啊，順勢而為，就是啊，剛好一般人沒有體驗過這種東西啊，那剛好面臨轉型啊。 潺潺流水帶來了生命，也帶來了希望。因立於川流之間，也因川流而立。蔡大哥期望秉持樸實、謙和、創新、致遠的精神理念，匯集壽豐鄉大大小小的支流，成為江河，把生命、健康、喜悅流傳到更遙遠的地方，與更多人分享。